అనంతపురం జిల్లా తలుపుల మండలం గొల్లపల్లి తాండా దగ్గర భారీ వర్షంతో మోరి తెగి పూర్తిగా రహదారి ధ్వంసమైంది. అలాగే దాదాపు 10 ఎకరాల వరిమల్లు వర్షపు నీటితో కొట్టుకుపోయాయి. అలాగే గొల్లపల్లి తాండా ఇళ్లలోకి నీళ్లు రావడంతో దాదాపు 20 కుటుంబాలు ఇల్లు వదిలేసుకుని దూరంగా ఉన్నారు. అలాగే పులివెందుల కదిరి మెయిన్ రహదారి పూర్తిగా రద్దు అవడంతో ఎలాంటి వాహనాలు తిరగలేదు. అలాగే గుర్తు తెలియని వ్యక్తి మరణించినట్లు సమాచారం అందుతోంది.